హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోండి సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వచ్చింది. అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. కొత్త వాళ్ళు మన ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత చూద్దాం. மை விசங்கு நவ மந்தே இருக்கா ஜீவ மன்னலே நவ பிரேமதி மாயா తిరుపొనట భూలే మతోనా ప్రేమత భూలికి. ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అనుకుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫొటోస్. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. ముందుగా లాస్ట్ ఫోటో ఉందిగా, లాస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోవాలి. ఇక్కడ 18 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఇక్కడ ఈ ఫోటోని ఫేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు ఇంకో ఫోటో, ఈ ఫోటోని సేమ్ ప్రాసెస్ ఫేస్ట్ టైల్. ఈ విధంగా వస్తుంది. ఒకవేళ ఫోటో ఫైనల్లీ పోయింది అనుకుంటే ఇట్లా పెట్టేసుకోండి. సింపుల్, ఈ విధంగా వస్తుంది. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఫోటో యాడ్ చేసుకున్నాం. ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. ఇక్కడ 21 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. పేస్ట్, సెకండ్ ఫోటో పేస్ట్, థర్డ్ ఫోటో పేస్ట్ అండ్ 4th 5th మొత్తం 5 ఫొటోస్ యాడ్ చేసుకోండి. 5 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సేమ్ ప్రాసెస్. ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూగా ఒక ఫోటో వదిలేసి 2 ఫొటోస్ పేస్ట్, ఒక ఫోటో వదిలేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి సింపుల్గా. లాస్ట్ ఫోటో, ఈ ఫోటో ఇక్కడతో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఇట్ లాస్ట్ నుంచి మూడవ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ఉంది, 2 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్. లాంగ్ ఫోటో వదిలేసేయండి, చిన్న సైజ్ ఫోటో ఉందిగా దాన్ని పేస్ట్ చేసుకోండి. ఇప్పుడు యాడ్ చేసుకున్నాము ఆ ఫొటోస్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. పేస్ట్ చేసుకుంటూ లాస్ట్ ఫోటో, ఈ ఫోటోతో లాస్ట్ 16 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసుకుంటే
ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక ఫోటో మాత్రమే ఉంటుంది. ఫస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్. ఇప్పుడు మిగిలి ఉన్న ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలా పేస్ట్ చేసుకుంటూ వెళ్ళడం అంతే. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ ఇక్కడ వరకు యాడ్ చేసుకోవాలి. మళ్ళీ ఇక్కడ నుంచి ఆల్రెడీ యాడ్ చేసుకున్నాం కదా, సో మళ్ళీ ఇక్కడ 24 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఒక ఫోటో అండ్ ఇక్కడ ఒక ఫోటో 26 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర అండ్ 28 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. ఎఫెక్ట్ ఇంతతో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఇవాళ వీడియో ఇంతే ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.